안녕하세요. 커피앤톡입니다. 오늘도 와주셔서 감사드리고요. 바로 사연 읽어보겠습니다. 안녕하세요. 인생에 참 많은 갈림길이 있다고 하지만 이제 40을 넘기고 있는 시점에 제 인생에 이런 일을 겪게 된 상황이 참 가슴 시립니다. 이 일을 쓰기까지도 지웠다 새로 쓰기를 반복하면서 계속 고민을 했습니다. 사실 이 일 전까지만 해도 인생 곡선에 큰 변화는 없이 한 줄로 쭉 그을 수 있을 정도의 평범한 삶이었어요. 아내 가족부터 친구, 이웃 사람들까지 어릴 적 모든 추억을 함께하면서 자란 제 아내와는 반대를 이기고 결혼을 했지만 저에겐 운명처럼 정해진 사람과 결혼하게 된 기분이 들었죠. 아내는 수줍음도 많고 낯가림이 심한 성격이라서 저 아니었으면 누구랑 결혼할 수 있을까 싶을 정도였어요. 어느 날 친구들이 아내 얘기를 하면서 수연이 은근히 괜찮지 않냐? 귀엽지, 착하기도 하고 나는 말도 못 해봤는데 걔 아무하고도 말 안 해. 특히 남자는. 순수하고 귀엽다니까. 친구처럼 동생처럼만 생각했는데 눈독 들이는 제 주위의 친구들 이야기를 들으니 갑자기 아내를 보호하고 싶다는 생각이 들더라고요. 남자들 간의 경쟁 심리도 있었지만 순진하고 바르게 큰 아내가 좋은 사람과 만나 결혼하길 바라는 진심도 있었습니다. 티 없이 큰 제 아내의 성장 과정을 봤기 때문에 남자 잘못 만나서 고생길 걷는 모습을 보면 참 속상할 것 같았죠. 그리고 주변에서는 그것 또한 사랑의 한 모습이라고 하더군요. 어릴 적부터 남자 한 명도 안 만나본 순진한 아내의 성격을 잘 알고 있었기 때문에 확실히 이야기했습니다. 우리 만나보자. 너무 복잡하게 생각 많이 하지 말고 만나보면서 천천히 생각해봐. 무슨 뜻이야? 이웃도 아니고 아는 동생 오빠도 아니고 오늘부터 너랑 남자하고 여자로 지내보자고. 알았어? 왜 갑자기? 나도 몰랐는데 네가 막상 다른 사람하고 만난다 생각하면 속상할 것 같아서 내 친구들이 그것도 좋아하는 마음이 있어서 그런 거라던데 내가 변변한 건 없지만 잘해서 너희 부모님한테도 인정받을게. 약속할 수 있어? 어떻게 하면 믿을래? 지금은 못 믿어. 꼭 보여줘. 지금 아내도 제 마음을 잘 알았는지 묵묵하게 제 뜻을 따라주더군요. 원래 시골에서는 둘이 만나기 시작하면 일파만파 소문은 삽시간에 퍼지고 부모님들도 빠르게 알게 되기 때문에 주변 상황으로 인해 더 빠르게 결혼을 가게 되는 면도 있었던 것 같아요. 그런데 그때만 해도 사실 어릴 적 저는 집 형편이 그렇게 좋지 않았던 터라 상대적으로 부유했던 아내 집에서는 절 계속 반대했죠. 심지어 저도 멀쩡한 직업도 없었던 백수 시절이라서 더 반대가 거셌고 아내의 형님들이 나서서 저를 잡으러 다니겠다고 으름장을 놓는 날이 많았어요. 아내하고는 도망치듯이 데이트를 했던 기억이 참 많네요. 그때 저와 가장 친하게 지냈던 영호가 대신해서 제 아내의 편지를 전해주고 허락을 받아서 데려와 주기도 했어요. 아마 그 집안 사람들은 영호가 아닌 제가 남편 자리가 된 걸 황당하게 생각했을 수도 있을 거예요. 항상 영호가 오늘 잘 만나고 돌아오겠습니다. 제가 아닌 제 친구가 남자친구처럼 참 정직하게 보고했죠. 영호 집은 교육자 집안이어서 어딜 가도 어른들에겐 좋은 이미지가 씌워지더라고요. 아마 영호가 아니었더라면 지금쯤 저희 둘 결혼은 불가능했을 겁니다. 그렇게 저희 결혼에 든든한 조력자가 되어주었어요. 그래도 반대를 하면 더 끈끈해진다는 말이 맞는 것 같았죠. 오빠만 괜찮으면 부모님 안 보고 살아도 돼. 그래도 그건 아니지. 우리가 여기 사는데 어떻게 그래? 그러니까 도망가도 된다고. 야반도주로 도망칠 준비도 했다가 형님들에게 걸려서 얻어맞기도 하면서 힘들게 사랑을 지켰습니다. 숫기가 없을 줄 알았던 아내는 저보다 더 대담한 구석이 많은 사람이더라고요. 그래도 아내 말처럼 부모님과 연을 끊게 할 수는 없을 것 같아 영호의 집에서 차려준 작은 사업체에 입사했고 결혼한다 생각하니 정말 물불 안 가리고 무엇이든 도전하게 되더라고요. 평생 책임지고 굶길 일 없게 하겠습니다. 믿어주십시오. 저를 믿어주세요.
제가 뱉은 말은 정말 지키겠습니다. 우리는 도움 줄 생각 없네. 애가 힘든 팔자를 타고 나서 자네를 만난 거면 뭐 그것도 감수해야지. 하지만 오늘 한 이야기는 못 지키면 내가 아주 가만 안 둘 거야, 자네. 그렇게 겨우 직업이 생긴 상태로 아내 부모님께 결혼 승낙을 받을 수 있었습니다. 참 귀하게 얻은 아내였죠. 그렇게 3년간의 연애 끝에 결혼을 할 수 있었습니다. 월세살이부터 시작해 방 한 칸, 전셋방까지 노력으로 조금씩 키워가는 재미가 있었죠. 저는 영호의 사업체에서 배운 일로 10년 만에 제 이름을 건 회사를 차리게 돼서 아내 부모님께 그리고 제 자신에게 한 약속을 조금씩 지켜갈 수 있었죠. 우리 식구는 끝까지 책임지겠다는 마음 하나로 살았으니까요. 사실 친구 밑에서 일한다는 것이 편할 거라고는 생각하지만 눈치 보이는 일도 정말 많았습니다. 회사에 경영 위기라도 찾아오면 먼저 가서 이번 월급 3분의 1만 줘. 힘들잖아. 그런 이야기를 하게 되더라고요. 차라리 모르는 사람이면 눈 딱 감고 지나갈 수도 있겠지만 속사정 모두 아는 관계에서 그런 일들을 넘길 수가 없었죠. 그럴 때마다 제 배려를 잊지 않아 주었고 돈독한 관계를 지속하면서 지낼 수가 있었습니다. 아내와도 같은 고향에서 자란 사이였기 때문에 계속 미혼 상태로 지내던 영호를 저희 두 사람이 더 자주 챙겨주곤 했죠. 영호도 저희 아내를 자기 가족처럼 끔찍히 생각하면서 출산부터 육아까지 집안에 일이 있을 때마다 크게 도움을 주곤 했어요. 전셋집으로 이사를 준비하던 때도 갑자기 아내 연락이 와서 여보, 영호 오빠한테 우리 대출 이야기 말했어? 왜? 5천이나 입금했는데? 곧 아이가 생기면 집이 너무 좁을 텐데 당장 이사를 갈 엄두도 못 내고 있는 것이 가슴 아프다며 더 나은 환경 속에서 육아를 하라며 자기 선물이라고 표현하더라고요. 아마 그때 도움이 없었더라면 그 좁은 집에서 세 식구가 부대끼면서 살았을 겁니다. 그리고 또 아이가 태어나면서 드는 비용도 무시 못하니 몇 년 안에 넓은 집으로 가는 꿈은 이룰 수 없는 일일 수도 있었겠죠. 항상 무슨 말을 굳이 하지 않아도 마음을 다 들여다보고 있는 것 같았죠. 그래서 더 마지막까지 영호의 사업체를 같이 하고 싶은 생각이 있었지만 저도 제 식구들이 생기니 가장으로서 더 큰 역할을 해야겠다는 욕심이 들더라고요. 아빠라는 무게가 그렇게 절 움직이게 했습니다. 그래서 비슷한 사업을 하던 우리는 서로 돕기도 했지만 경쟁자로서 위치하는 순간도 있었기 때문에 껄끄러워질까 걱정도 들었지만 그때마다 영호는 사람 좋은 얼굴로 저에게 야 임마 가장인 네가 더 잘 돼야지. 나는 혼자니까 나 혼자 벌 정도만 벌어도 충분해. 그러니까 너무 눈치 보지 말고 해. 너도 충분히 독립할 때 됐어. 그렇게 말해줘서 고맙다. 흔쾌히 제 독립을 응원해 주더라고요. 다행스럽게도 제가 그동안 영업하면서 지냈던 업체들이 영호의 사업체와 겹치는 경우엔 저희 것을 같이 써주기도 하고 순탄하게 사업을 이어나갈 수 있었습니다. 그리고 영호 회사에서 일할 때 아쉽게 생각했던 부분들을 보완해 만든 신제품 개발까지 잘 이뤄져 시장에서 뜨거운 반응을 얻을 수 있었습니다. 제 이름을 걸고 하는 일이니만큼 분명한 차별점이 있어야 한다고 생각해 노력한 덕분이었죠. 그런데 신제품은 기존 제품보다 1.5배의 가격이 더 높아 공정에 더 힘을 쏟아야 하는 부분이 많았지만 반응들을 보니 이런 것도 금방 해결이 될 문제라는 생각이 들었죠. 그리고 조금 더 적절한 가격으로 만들기 위해서 공장을 사들이는 편이 더 좋겠다는 판단으로 대출금까지 끌어모아 공장 설비까지 갖출 수 있었습니다. 계속 밀려드는 양을 맞추지 못해서 놓치는 경우가 많았기 때문에 공장을 아예 차려서 원하는 물량을 맞출 수 있다면 몇 배의 돈을 버는 것도 바로 코앞의 일이라 생각했죠. 사랑하는 가족들하고 함께 더 넓고 좋은 집에서 지낼 앞날을 꿈꿨습니다. 사업이 잘 되면서 제 인생에서 만질 수도 없는 엄청난 돈을 벌 수 있었고 안정과 행복까지 돈과 함께 오는 기분을 느낄 수 있었습니다. 드디어 아내에게도 제가 한 약속을 지키게 된 기분이 들었죠. 그러던 중 공장장님으로부터 연락이 걸려왔고 모든 것이 무너진 사건이 터지고 말았습니다. 사장님, 공장 설비가 다 멈췄습니다. 멈추다니요.
얼마 전부터 불안불안했는데 무리하게 하다 보니까 다른 것도 다 나간 것 같아요. 이렇게는 내일까지 출근 못 맞춥니다. 빨리 다 연락 돌리세요. 그 이야기를 듣자마자 오랜 인연을 이어온 업체들을 다 일일이 찾아다니면서 사정 이야기를 했지만 현실은 정말 냉혹하더군요. 계약 조건에 있던 5배를 보상하기로 했고 설비 수리와 일정을 맞추지 못한 원인으로 직격탄을 맞아 빚을 다 처리하지 못했던 사업 초기 시점이라 당장 파산 위기에 처했습니다. 이렇게 하루아침에 벼랑 끝에 서서 마지막을 준비하게 될 줄은 몰랐죠. 어느 정도 빚을 진 상황이었다면 그렇게 한순간의 위기로 무너지지는 않았겠지만 제 상황에서 한 발만 잘못 내디뎌도 위험한 시점에 저에겐 너무도 큰 위기였던 거죠. 보상까지 다 생각하니 아무리 여기저기 뛰어다녀도 방법이 없었고 고향엔 이미 제가 다 망했다고 소문이 퍼지자 평소에 끈끈하게 지냈던 곳들도 다 제 전화를 피하더라고요. 그렇게 돈 얼마에 인간이 비참해진다는 걸 다시 경험하면서 저는 아내와 결혼 전 앞이 깜깜하던 그 시절의 수렁에 다시 빠진 기분이었습니다. 그런데 그때 영호에게서 먼저 전화가 왔습니다. 너 괜찮아? 얘긴 들었어. 수연이는 어때? 내색도 서로 못하고 있지. 고맙다 전화해줘서. 한번 방법을 찾아보자. 일주일 내로 설비만 고치면 어떻게든 위약금까지는 이야기 안 나올 거야. 그나저나 수연이 잠깐 어디로 보내는 건 어때? 서로 같은 데 있음 너무 힘들 거야. 그래도 잠시 해결될 때까지 어디 가면 조금 괜찮을 텐데 제주도 내 별장에 잠시 다녀오게 해. 그렇지. 지금 같이 숨 쉬는 것도 눈치 보여. 그래, 말 안 해도 알 것 같다. 넌 참 결혼한 나보다 더 낫다. 워낙 내가 아끼는 동생이잖아. 너 알기 전부터 알았어. 고맙다. 덜컥 받아도 되는 건지 모르겠네. 솔직히 이 일이 벌어진 뒤 제일 먼저 떠오른 이름이 영호였지만 동종업계의 사업체를 꾸리는 상황에서 또 영호에게 손을 벌리는 게 입이 떨어지지 않더라고요. 항상 우리 가족 일이라면 자기 일처럼 생각하는 영호가 제주도에 자기가 쓰는 별장에 아내를 보내 며칠만이라도 잠시 쉬게 해주면 어떻겠냐고 해서 저도 이 기회에 잠시 아내와 떨어져 지내며 어떻게든 해결책을 찾아내고 싶었습니다. 남자 자존심에 이렇게 위기에 처했단 말을 차마 못 꺼내겠더라고요. 결국 저는 영호의 도움으로 여보, 제주도 며칠 다녀와. 애는 부모님께 말해놨어. 이 상황에 어떻게 편하게 가? 같이 있다고 해결될 일이 아니라서 그래. 딱 하루라도 당신도 숨 좀 쉬고 푹 자. 요즘 나 때문에 잠 못 자는 거 다 알아. 내 부탁이야. 내가 없는 게 더 편하다는 거지? 알겠어, 그럼. 그렇게 아내는 찜찜해하면서도 잠시 시간이 필요하다며 설득하니 결국은 떠나더라고요. 그렇게 며칠 시간을 갖고 지내며 사방으로 방법을 찾기 위해 애를 썼습니다. 설비를 고치는 것도 외상으로 불가했던 일이기 때문에 아무리 감정으로 호소하고 애원해도 현재 빈털터리가 된 저를 믿어주는 사람이 없더라고요. 체념에 가까워진 포기 상태로 있던 저에게 영호의 전화가 다시 걸려왔습니다. 나랑 20년 된 곳이 하나 있긴 한데. 정말? 그럼 한 번만 물어봐 주라. 미안하다. 나도 오늘 몇 군데를 찾아가 봤는데 어떻게 해야 될지 모르겠어. 그렇지. 못 받을지도 모르는 돈인데. 내가 너무 욕심을 냈나 싶다. 정리하는 건 어때? 다시 시작할 수 있을까? 그게 너무 무섭다. 나도 융통할 돈이 지금 많진 않아서. 근데 네가 제안을 받아주면 어떻게든 살려줄 의향은 있어. 평소 영호답지 않은 말에 약간 놀랐습니다. 늘 착하고 겸손한 말투로 말하던 영호가 절 도관에 든 쥐처럼 잡고 살려줄 수는 있다고 제안을 하겠다니 당황스럽더라고요. 하지만 지푸라기라도 잡아야 하는 상황이었던 저는 이야기해봐. 내가 가릴 처지가 아니다. 무슨 제안인데? 너 몰랐지? 내가 결혼 안 한 이유. 너한테 수연이 뺏긴 뒤로 결심한 거야. 난 걔 하나밖에 모르고 살았거든. 뭐라고? 수연이? 너보다 내가 훨씬 더 먼저야. 내가 너 믿고 수연이 얘기한 순간부터 남 주기 싫어서 데려갔잖아. 편지 배달하는 내 심정 생각해 본 적 있어?
너는 다 가졌어. 내 것도 다 가져간 거라고. 참담한 목소리로 20년이 넘게 끓은 감정을 계속 눌러온 영호의 분노 같은 것이 느껴졌습니다. 어쩌면 영호는 자기 것이어야 했던 사람을 저에게 뺏긴 거라 생각하며 제 곁에서 복수를 꿈꾸며 산 사람 같았습니다. 무섭고 소름이 돋으면서 정말 만감이 교차했죠. 난 정말 몰랐다. 그래서 무슨 제안을 하려고 했는데 수연이하고 하루만 보내게 해줘. 딱 하루야. 이 새끼가 미쳤나? 누구 이름을 함부로 꺼내? 딱 하루라고 그냥. 남의 와이프하고 무슨 짓을 하려고. 너 지금 어디야? 네 옆에서 수연이 지금 행복하다고 생각하니? 보란 듯이 반대 이기고 결혼한 애한테 편하게 해준 적 있어? 너 망하면 끝장이야. 여기서 다시 회복 못한다고. 애는 커가는데 어떻게 수습할 거야? 자존심 버리고 잘 생각해. 도와준대잖아. 네 가족 수연이 생각해서 하루 시간만 주면 된다고. 도와준다잖아. 제 믿고 의지했던 친구가 아내를 탐하는 미친놈이 되어 있더라고요. 그동안 절 도와줬던 이유도 모든 것이 아내 때문이라 생각하니 머리가 핑 돌았습니다. 선택해. 하루만 눈 감으면 문제없이 살 수 있어. 끊어, 이 미친 새끼야. 너 같은 놈을 친구라고. 그리고 아내에게 부랴부랴 전화를 걸어 당장 제주도에서 집으로 오라고 이야기를 했습니다. 어안이 벙벙한 아내는 알겠다고 하더라고요. 그리고 머릿속에선 영호가 제주도 집에서 아내와 함께인 상황이 그려지면서 머리가 깨질 듯 아프기 시작했습니다. 새벽녘 다시 차분해진 마음으로 영호에게 전화를 걸었습니다. 대체 하루가 어떤 의미인지 꼭 알아야 했거든요. 과거가 어떻든 지금은 내 아내야. 알아? 알아. 안다고. 아니까 물었지. 왜 하룻밤이냐? 그 뜻이 그런 뜻인 거야? 아니, 이제와 소용없지만 그래도 이야기하고 싶어서. 평생 말 못하고 죽는 게 너무 억울할 것 같아 그랬다. 너 그런 불편해서 못 봐 이제. 각오한 거야 그건. 알았다. 하루는 하고 싶은 대로 해. 딱 하루야. 내가 친구로서 너한테 받은 건 너무 많은데 돌려준 게 없네. 생각해보니까 마지막이라고 생각하고 하나도 아쉽지 않게 다 얘기해. 나는 알게 된 이상 이젠 너 못 본다. 그래, 고맙다. 해결해주겠다는 제안에 잠시 흔들리기도 했지만 가족을 팔아치우면서 이 일을 해결할 마음은 없었습니다. 그저 제 사업도 돈도 친구도 다시 되찾을 수 없단 생각이 드니 내려놓게 되는 기분이더라고요. 술에 잔뜩 취해서 깬 다음날 부재중 전화가 30통이 찍혀져 있었습니다. 또 무슨 일이 터졌구나 싶어 전화를 걸었더니 사장님, 이제 돌아갑니다. 이번 주까지만 물량 맞추면 괜찮다는 집 많아요. 이건 정말 하늘이 도왔네요. 전화를 끊고 저도 모르게 정말 엉엉 울었습니다. 하루 꿈처럼 천당과 지옥을 오가다 무사히 집으로 온 것 같은 기분이었죠. 수리에 돈을 보태준 건 영호 덕분이었고 그 덕에 저는 모든 것을 원점으로 돌릴 수 있었습니다. 제주도에서 돌아온 아내는 20살 영호가 썼던 편지를 전해받았다고 하더군요. 아내 얼굴을 보니 이미 영호의 마음은 알았지만 외면해온 걸 알 수 있었죠. 이런 일만 아니었더라도 친구를 지킬 수 있었을 텐데 씁쓸한 마음이 가라앉지 않더라고요. 저는 영호의 번호를 지우기 전 마지막으로 문자 메시지 한 통을 적어보냈습니다. 항상 고맙다. 좋은 사람 만났으면 좋겠다. 진심이다. 하고요. 그리고 영호는 사업을 정리한 뒤 고향을 떠났습니다. 이제 여한이 없어졌다는 듯이 미련도 없이 떠나더라고요. 저는 다시 사업도 안정을 되찾고 토끼처럼 사랑스러운 우리 아이와 함께 꿈꾸던 생활을 해나갈 수 있게 됐어요. 아내와도 더 단단해지는 계기가 되었죠. 항상 사소한 것 하나하나 나누던 사람을 보내고 나니 가슴 한쪽이 텅 빈 것 같은 기분이 들 때도 있지만 제 가족들 생각하며 가장으로서 잘해나가려고 다짐을 했어요. 그리고 이 일이 있고 난 8개월 뒤 저는 영호의 마지막 소식을 전해 듣게 되었습니다. 고향 친구들로부터 들은 영호는 8개월 전 제게 그 얘기를 했을 때 이미 대장암 4기 진단을 받고 있었고 마지막이란 생각으로 저에게 그 얘기를 꺼낸 거였더라고요. 끝끝내 암 얘기는 하지 않은 채 제 아내를 사모했던 그 말만 한 거였어요.
영호의 부고 소식을 듣곤 한동안 아무것도 할 수가 없이 충격스러웠습니다. 아내 또한 본인만 아니었어도 저와 친구와의 관계가 이렇게까진 안 갔을 텐데 하며 미안했어요. 이건 아내도 제 친구도 저도 아무 잘못이 없다 생각이 들었어요. 친구가 세상을 떠난 지 벌써 1년이 된 지금 가끔 술 마시고 혼자 생각했던 이야기를 맨정신에 적고 나니 마음이 참 뒤숭숭하기도 하고 시원하기도 하네요. 하늘에서 저희를 지켜보고 있는 친구를 생각하니 어쩌면 평생 아내와 행복하게 아내 속 안 썩이고 살아야겠다는 생각과 의무를 지니게 된 것 같네요. 저의 사연 많은 이야기 들어주시고 읽어주셔서 감사하고요. 제 이야기 들어주신 모든 분들에게 늘 행복과 행운이 가득하시길 진심으로 바라겠습니다. 지금까지 커피앤톡이었습니다. 오늘도 끝까지 함께 해주셔서 감사하고요. 저는 다음 영상으로 또 찾아뵙겠습니다.